그래서 홧김에 얘기해버렸어요. 죄송해요. 피채훈이랑 제이랑? 둘이 사귀는 거 확실해? 제가 똑똑히 봤어요. 제이 오빠 어떻게 피채훈하고 사귈 수가 있어? 다른 사람도 아니고 어떻게 피채훈이랑. 내가 너무 기막히고 속상해서 제이 오빠 어머니한테 하소연하다가 그만. 죄송해요 엄마. 죄송해요. 서아야, 진정해. 너 이러다 또 탈락했다. 응? 피채훈 엄마도 뺏어가고 제이 오빠까지. 걔 나한테 어떻게 이래? 왜 그런 생각을 해? 엄마한텐 피채훈도 너도 다 똑같은 딸이야. 똑같은? 엄마 진짜 그렇게 생각하세요? 피채훈 엄마한테 20년 만에 나타나는데 나하고 똑같은? 나한텐 이 세상에 엄마뿐인데 만일 내 친엄마가 살아 돌아오셔도 나한텐 엄마가 전부고 내 목숨보다 소중한 분인데. 그런 거 아니야, 서아야. 엄마 진짜 정말 너무하세요 엄마.